శ్రీ లలితా చాలీసా. లలితా మాతా శంభుప్రియా, జగతికి మూలం నీవమ్మా. శ్రీ భువనేశ్వరి అవతారం, జగమంతటికి ఆధారం. హేరంబునికి మాతవుగా, హరిహరాదులు సేవింప. చెండుని ముండుని సంహారం, చాముండేశ్వరి అవతారం. పద్మరేకుల కాంతులలో బాలా త్రిపుర సుందరిగా, హంసవాహనారూఢిగా వేదమాతవై వచ్చితివి. వేదమాతవై వచ్చితివి. శ్వేతవస్త్రము ధరించి అక్షరమాలను పట్టుకొని భక్తి మార్గము చూపితివి. జ్ఞానజ్యోతిని నింపితివి. నిత్యాన్నదానేశ్వరిగా కాశీపురమున కొలువుండా, ఆది భిక్షువై వచ్చాడు సాక్షాదా పరమేశ్వరుడు. కదంబవన సంచారిణిగా, కామేశ్వరుని కళత్రముగా, కామితార్థ ప్రదాయినిగా కంచి కామాక్షి వైనావు. శ్రీచక్రరాజ నిలయునివిగా, శ్రీమత్రిపుర సుందరిగా సిరి సంపదలు ఇవ్వమ్మా. శ్రీ మహాలక్ష్మిగా రావమ్మ. మణిద్వీపమున కొలువుండి మహాకాళి అవతారములో మహిషాసురుని చంపితివి. ముల్లోకాలను ఏలితివి. పసిడి వెన్నెల కాంతులలో, పట్టు వస్త్రపు ధారణలో, పారిజాతపు మాలలలో పార్వతీదేవిగా వచ్చితివి. రక్తవస్త్రము ధరించి రణరంగమున ప్రవేశించి, రక్తబీజుని హతమార్చి రమ్యకపర్దిని వైనావు. కార్తికేయునికి మాతవుగా, కాత్యాయనిగా కరుణించి కలియుగమంతా కాపాడ కనకదుర్గవై వెలసితివి. రామలింగేశ్వరుని రాణివిగా, రవికుల సోముని రమణివిగా, రమావాణి సేవితగా రాజరాజేశ్వరి వైనావు. ఖడ్గం శూలం ధరించి పాశుపతాస్త్రం చేబూని, శంభుని శుంభుల దునుమాడి శ్రీశ్యామలగా వచ్చితివి. మహామంత్రాదిదేవతగా, లలితా త్రిపుర సుందరిగా దారిద్ర్య బాధలు తొలగించి మహదానందము కలిగించే ఆర్తత్రాణ పరాయణివే. అద్వైతాముతవర్షిణివే. ఆదిశంకర పూజితివే. అన్నపూర్ణాదేవి రావమ్మ. విష్ణుపాదమున జనియించి గంగావతారము ఎత్తితివి. భాగీరథుడు నిన్ను కొలువా భూలోకానికి వచ్చితివి. ఆశుతోషుని మెప్పించి అర్ధ శరీరం దాల్చితివి. ఆది ప్రకృతి రూపిణిగా దర్శనమిచ్చెను జగదంబ. దక్షుని ఇంట జనించి సతీదేవిగా చాలించి అష్టాదశ పీఠముగా దర్శనమిచ్చెను జగదంబ. శంకుచక్రము ధరించి రాక్షస సంహారము చేసి లోకరక్షణ చేశావు. భక్తుల మదిలో నిలిచావు. పరాభట్టారిక దేవతగా, పరమశాంతి స్వరూపిణిగా చిరునవ్వులను చిందిస్తూ చెరకు గడను ధరించితివి.
పంచదశాక్షరి మంత్రాదితగా పరమేశ్వరితో ప్రమద గణములు కొలువుండా కైలాసంబే పులకించే సురులు అసురులు అందరును శిరసును వంచి మొక్కంగా మాణిక్యాల కాంతులతో నీ పాదములు మెరిసితివి. మూలాధార చక్రములో యోగినులకు ఆదీశ్వరివై అంకుశాయుధాధారిణిగా బాసిల్లెను శ్రీ జగదంబ. సర్వదేవతల శక్తులచే సత్యస్వరూపిణి రూపొంది శంఖనాదము చేసితివి. సింహవాహినిగా వచ్చితివి. మహామేరు నినయునివి. మందార కుసుమ మాలలతో మునులందరూ నిన్ను కొలువంగా మోక్ష మార్గము చూపితివి. చిదంబరేశ్వరి నీ లీలా చిద్విలాసమే నీ సృష్టి. చిద్రూపీ పరదేవతగా తిరునవ్వులను చిందించే అంబాసాంభవి అవతారం. అమృతపానం నీ నామం. అద్భుతమైనది నీ మహిమ. అతి సుందరము నీ రూపం. అమ్మలగన్న అమ్మవుగా ముగురమ్మలకు మూలముగా జ్ఞాన ప్రసూన రావమ్మ. జ్ఞానమునందరికివ్వమ్మా. నిష్టతో నిన్నే కొలిచెదము. నీ పూజలనే చేసెదము. కష్టములన్నీ కడతేర్చి కనికరము తగము కాపాడు. రాక్షస బాధలు పడలేక దేవతలంతా ప్రార్థింప అభయహస్తము చూపితివి. అవతారములు దాల్చితివి. అరుణారుణపు కాంతులలో అగ్నివర్ణపు జ్వాలలలో అసురులనందను దునుమాడి అపరాజితవై వచ్చితివి. గిరిరాజునికి పుత్రికగా నందనందుని సోదరిగా భూలోకానికి వచ్చితివి. భక్తుల కోర్కెలు తీర్చితివి. పరమేశ్వరునికి ప్రియ సతిగా జగమంతటికి మాతవుగా అందరి సేవలు అందుకొని అంతట నీవే నిండితివి. కరుణించమ్మ లలితమ్మ. కాపాడమ్మ దుర్గమ్మ. దర్శనమీయగరావమ్మ. భక్తుల కష్టం తీర్చమ్మ. ఏ విధముగా నిన్ను కొలిచినను ఏ పేరున నిన్ను పిలిచినను మాతృదయవై దయ చూపు. కరుణామూర్తిగా కాపాడు. మల్లెలు మొల్లలు తెచ్చితిమి. మనసు నీకే ఇచ్చితిమి. మగువలమంతా చేరితిమి. నీ పారాయణ చేసితిమి. త్రిమూర్తి రూపా లలితమ్మ. సృష్టి స్థితి లయకారిణివి. నీ నామములు ఎన్నెన్నో లెక్కించుట మాతరమౌనా. ఆశ్రితులందరూ రారండి. అమ్మ రూపము చూడండి. అమ్మకు నీరాజనమిచ్చి అమ్మ దీవెన పొందెదము. సదాచార సంపన్నవుగా సామగాన ప్రియలోలినివి. సదాశివ కుటుంబినివి. సౌభాగ్యమిచ్చే దేవతవు. మంగళ గౌరీ రూపమును మనసుల నిండా నింపండి. మహాదేవికి మనమంతా మంగళహారతులిద్దాము. మహాదేవికి మనమంతా మంగళహారతులిద్దాము. మహాదేవికి మనమంతా మంగళహారతులిద్దాము.